My name is Sonoriel, and welcome to my channel. Here we do reactions, mostly on BL and GL content, and mostly from Asian countries. Today, we are watching I Feel You Linger In There, episode 9. It's been ages since I watched this, like two and a half months ago, so I had to kind of rewatch the last episode to see where we're at, but yeah, there were... In the side storyline that on... Okay, let's... It's been a while since I did this, so let's start with the facts. On YouTube, this is a highlighted reaction, so... I don't know, less than half of the episode. I cut down from the... uncut episode, and... I no longer care if it's part of the uncut or the... or not, because it didn't matter. The process was still the same, and it still got, you know, okayed. So it didn't matter. So I might have some uncut scenes in the highlighted reaction as well. It's the matter of the length of it and how big the screen is, rather than if it's the cut or the uncut version. That's because the uncut version is now on YouTube. So you can watch it free on YouTube. I don't know if it's every country though, but at least for Europe. So, you know. So yeah, anyway. The story so far, like the girls got caught and the husband wasn't happy. And normally I cut out the girls' storyline from the YouTube highlight reaction because... Yeah, I mean, the story is very dark, but that storyline is seriously dark. I mean, we have had two assaults there on the two wives that husband has. So, you know, yeah. And the first wife and her lesbian lover were found out and they're being punished, and it's such a dark storyline. But on the main storyline of Yom and what's his name? I can't remember, but you know, Kunshai, I think. He might have another name. Anyway, yeah, they're kind of happy, but the parents has found out about their story, their love affair too, or suspects, at least the dad. So, you know, there is an arranged marriage coming, and that's probably going to be not so fun. And I think at the very, very end, Jom collapsed because, you know, he stuck in the past and it's taking a toll on him. And we don't know why and how and, you know, tragic. So, yeah, let's dive into this episode and see where we're heading. I think this is like an hour and 10 minutes long, so it's gonna be a long reaction on Patreon, but as I said, on YouTube it's shorter, a lot shorter, so we're gonna have to cut a lot of it. So if you want my full unedited reaction, Patreon is the way to go, and you can find all the links in the description and all of that. Yes, so yeah, let's dive into this and I will talk to you afterwards. Kunyai, that's what his name is. I was almost close. Ajom, what's going on? Ajom, look, why, Melamung?
หรือว่าจะให้กูไปเรียกคนอื่นมาเช็ดตัวให้มึงไม่เป็นไรครับแม่ปลิกเดี๋ยวผมทำเองไม่ต้องไปเรียกใครหรอกแม่ปลิกมีอะไรต้องไปทำก็ไปทำเถอะค่ะพ่อชอมลูกไหวไหมลูกขึ้นมากินยาเสียหน่อยเถอะหรือพ่อชอมอยากได้ยาฝรั่งไม่เป็นไรครับเดี๋ยวจอมทำเองได้จอมเป็นแบบนี้ก็เพราะฉันให้ฉันเช็ดจอมด้วยตัวฉันเองเถอะนะBut yeah, here we have the higher ranking one taking care of the lower ranking one again with the spans bad. It's a classic. There is a lot of power exchange context here to put them more at equals. Yeah, because you know you're making him.ทอมแค่รู้สึกแปลกๆนะครับไม่เห็นจะแปลกเลยก็พ่อจอมเป็นคนรักของฉันหากพ่อจอมเป็นเด็กดีว่าง่ายหายไข้ได้ไวฉันจะพาพ่อจอมไปดูหนังจอมไม่ใช่เด็กๆแล้วนะครับที่จะมาล่อด้วยของแบบเนี้ยถ้าอย่างนั้นคนอย่างพ่อจอมเนี่ยฉันควรจะโน้มน้าวด้วยอะไรดีล่ะมีอะไรล่ะแม่ปลิด They are not discreet ฉันดูแลพ่อจอมเองได้คือปลิดทราบค่ะแต่เมื่อครู่ปลิดลงไปเจอไอ้จันมาไอ้จันมันบอกว่า
ุณหลวงเรียกให้คุณยายไปพบให้เร็วที่สุดนะYeah, he's getting married. This gonna suck. คุณใหญ่มาแล้วครับคุณพระนั่งก่อนสิYeah, you know you got you know you're in trouble probably. คุณพ่อได้ฟังด้วยเรื่องอะไรหรือครับเห็นอาจารย์บอกว่ามีเรื่องสำคัญอืมฮึแกกำลังทำอะไรกันอยู่นะใหญ่ผมนะครับใช่ที่แกต้องดันด้นออกไปจากเรือนใหญ่แยกไปกินอยู่ที่เรือนแขกแกคิดจะทำอะไรนอกจากเรียนงานราชการตามที่คุณพ่อสั่งแล้วผมก็ไม่ได้ทำอะไรนี่ครับแกอย่ามาย้อนย้อนฉันนะฉันกำลังถามแกดีๆผมเพียงเรียนคุณพ่อตามความจริงนะครับไม่ได้หมายจะย้อนหรืออะไรหากคุณพ่อติดใจในเรื่องใดก็บอกผมมาตามตรงนะครับได้ถ้าแกจะให้ฉันพูดตรงๆฉันก็จะพูดแกกับไอ้จอมทนายหน้าหอของแกเป็นอะไรกันฉันน่ะให้คนของฉันเฝ้าดูพวกแกมาสักระยะหนึ่งแล้วพ่อแกอยากให้ฉันถามตรงๆไม่ใช่เหรอถ้าอย่างนั้นผมจะเรียนคุณพ่อตามความจริงครับผมกับจอมเรารักกันครับบัดสีพูดออกมาได้ไม่อายปากผมไม่มีอะไรจะต้องอายนี่ครับทำไมจะไม่น่าอายความจริงของแกเนี่ยมันอับอายขายขี้หน้าเขาถ้าคนอื่นเขารู้จะว่าอย่างไรลูกชายคุณพระคนใหม่กลายเป็นพวกรักกับเพศแกคิดว่าฉันกับแม่ของแกเนี่ยจะเอาหน้าไปไว้ที่ไหนฮะคุณพ่อกับคุณแม่ไม่ต้องเป็นห่วงนะครับทั้งนี้ผมเข้าใจดีผมกับจอมก็ไม่ได้ทำอะไรประเจิดประเจ้อเช่นนั้นใจแกรู้ใช่ไหมว่าบ้านของเราเนี่ยมันผ่านอะไรมาบ้างกว่าฉันจะพาพวกเราผ่านมาถึงจุดนี้ได้เนี่ยมันไม่ง่ายเลยแล้วอยู่ๆแกจะทำอะไรโดยไม่คิดถึงคนอื่นแบบนี้มันไม่ได้นะแล้วความต้องการของผมนะครับคุณพ่อมันอยู่ที่ตรงไหนตั้งแต่เรื่องก่อนหน้านี้ผมขอคุณพ่อไปเรียนต่อที่ต่างประเทศแต่คุณพ่อทัดทานหรือตอนที่ผมยังเป็นเด็กผมจำต้องเดินตามที่คุณพ่อวางไว้ทุกอย่างจนมาถึงเรื่องนี้อีกความต้องการของผมนะครับคุณพ่อมันอยู่ตรงไหนตาใหญ่ผมรู้ว่าคุณพ่อคงไม่ยอมแน่แต่หลังจากนี้หากคุณพ่อต้องการจะทำอะไรก็เชิญเลยครับผมจะใช้เวลาทั้งหมดที่ผมมีไปกับความต้องการของผมเพียงเท่านั้นThat's gonna end tragic, isn't it?I mean, it's already pretty tragic, but it's going to be more tragic, probably. John. จอมนอนต่ออีกหน่อยเถอะนะคุณยายเป็นอะไรครับน่าดูไม่ค่อยสบายใจกับเรื่องอะไรสักอย่าง
ล่าหรอกพอดีวันนี้คุณพ่อท่านให้ฉันช่วยดูสำนวนคดีให้นะอู้ we lying now aren't we ผมก็นึกว่าคุณใหญ่ไปมีปากเสียงกับคุณพ่อเสียครับเห็นหน้าดูเครียดนี่พ่อจอมแอบรอบมองฉันอีกแล้วหรือพ่อจอมพ่อจอมอยู่บ้านนี้กับฉันถ้าพ่อจอมมีความสุขไหมมีความสุขสิครับมากมากเลยด้วยเพราะทุกคนที่นี่ดีกับจอมมากมากโดยเฉพาะคนใหญ่แล้วสุขใจพอที่จะให้พ่อจอมอยู่กับฉันที่นี่ตลอดไปหรือเปล่า That's a hard question because you know he's in the wrong timeline. He's not ต้องถามคนใหญ่มากกว่าหรือเปล่าครับว่าอยากให้จอมอยู่ที่นี่ตลอดไปหรือเปล่าฉันรักพ่อจอมฉันก็ย่อมอยากให้คนที่ฉันรักอยู่กับฉันงั้นจอมถามอะไรหน่อยได้ไหมครับคนใหญ่นึกรักจอมขึ้นมาตั้งแต่เมื่อไหร่หรอครับตั้งแต่แรกเห็นหน้าฉันก็รู้ในทันที When you were no longer just a dream คนที่ฉันรอคอยที่จะพบรักแรกพบเลยงั้นเหรอครับ I really need to read these books ก็คล้ายกับว่าฉันนั้นรักพ่อจอมมาเนิ่นนานแล้วรู้ว่ารักตั้งแต่ก่อนที่ฉันจะเห็นหน้าพ่อจอมในวันนั้นเสียอีกพ่อจอมไม่รู้สึกเหมือนฉันหรือรู้สึกสิครับรู้สึกแบบเดียวกันเลยนั่นแหละครับพ่อจอมพ่อจอมพ่อจอมจอมอยู่ในนี้ครับคุณยายพ่อจอมพ่อจอมหายดีแล้วหรือ
ครับก็จอมบอกคุณยายแล้วไงว่าจอมไม่ได้เป็นอะไรมากซะหน่อยSo the dad knows, but no one has come and dragged him away and thrown him in the, you know. ตัวไม่รุมเท่าเมื่อวานแล้วดีพ่อจอมและทำไมไม่บอกฉันตั้งแต่เช้าฉันก็อุตส่าห์เดินไปที่เรือนกลางเพื่อไปเอาข้าวมาให้จอมทานตอนเช้านะ จอมขอโทษครับก็เมื่อเช้าจอมตื่นขึ้นมาแล้วไม่พบคุณใหญ่ก็นึกว่าคุณใหญ่ไปออกราชการติดตามคุณพาไปแล้ววันนี้ฉันไม่ไปไหนรอฉันจะอยู่กับพ่อจอมทั้งวันเลยจริงเหรอครับงั้นใหญ่มาแมวด้วยกันไหมครับได้สิคุณยายไม่ต้องสอนจอมแล้วครับจอมทำจนชำนาญแล้วฉันไม่ได้อยากจะสอนพ่อจอมอีกหรอกนะฉันเพียงแค่อยากจะสัมผัสมือ So is this the คนที่ฉันรักก็เท่านั้น Cute See episode before the storm เรือนของเราอ่ะกำลังจะมีงานมงคลหลับพ่อใหญ่งานอะไรหรือครับทำไมผมเห็นรู้เลยหล่อนสองคนออกไปก่อนเดี๋ยวฉันจะเรียกกลับมา It's yours มันเป็นงานที่เกี่ยวข้องโดยตรงกับพ่อใหญ่นะลูกเกี่ยวผมหรือครับคุณพ่อเขาเห็นว่าถึงเวลาสมควรของใหญ่แล้วก็เลยจัดงานนี้ขึ้นถ้าอย่างนั้นคุณแม่ก็รีบบอกมาเถอะครับอย่าอ้อมค้อมอีกเลย You're getting a wife งานมงคลที่ว่าก็คืองานมั่นหมายของใหญ่เองกับหนูบุษบงนะลูกงานมั่นของผมเลยครับใช่ลูกคุณพ่อเขาเตรียมทุกอย่างไว้เรียบร้อยแล้วนะลูกแล้วทำไมถึงไม่มีใครบอกผมเรื่องนี้เลยล่ะครับใหญ่ลูกก็อย่างที่แม่บอกเอาไว้อะว่าคุณพ่อเขาเห็นว่าสมควรแก่เวลาที่พ่อใหญ่จะต้องออกเรือนแล้วมีใครถามผมเรื่องนี้สักคำไหมครับคุณแม่หรือว่าสิ่งใดที่คุณพ่อเห็นสมควรนะคุณแม่ก็ยอมรับไปเสียหมดแล้วผมล่ะครับคุณแม่ผมจะต้องกลายเป็นแบบพี่พึ่งเหรอคุณแม่พ่อใหญ่เปรกทั้งสองคนก็มาเจ็บThank you.
Are you gonna tell Yom? คุณยายครับมีอะไรหรือเปล่าเนี่ยกังวลเรื่องงานเหรอ Oh, you know, I'm just gonna get married. นิดหน่อยนะพ่อจอมช่วงนี้งานของคุณพ่อท่านใหญ่แล้วก็ยากขึ้นมากเลยฉันกลัวว่าฉันจะทำไม่ไหวซะแล้วล่ะเฮ้แต่ที่ผ่านมาคุณใหญ่ก็ดูทำงานให้กับคุณพระได้ดีมาตลอดนะครับและอีกอย่างเนี่ยที่คุณใหญ่คอยศึกษางานมาตลอดก็เพราะหวังจะรับราชการเหมือนคุณพระท่านไม่ใช่หรอครับนั่นไม่ใช่ความฝันของฉันหรอกนะหากจะเป็นความต้องการของคุณพ่อท่านต่างหากก่อนหน้านี้ฝันของฉันมันเป็นอีกอย่างนะงั้นบอกจอมหน่อยได้ไหมครับว่าฝันนั้นคืออะไรฉันอยากไปเรียนต่อที่ฝรั่งเศสนะได้ยินเพื่อนจากปยุปันบาเล่าไว้ว่าที่นั่นมีนักคิดแล้วก็นักเขียนเป็นจำนวนมากแล้วในเมืองนั้นก็ต่างมีการต่อสู้กันทางความคิด I mean this is after I think they said that it was like 1924 so yeah he had could have had 10 good years in Europe you know or a fewMaybe not 10, like 6 good years? But when I talk about my dream, I don't know what was up with Thailand during Second World War. Need to check that. I don't see it with my dream of mine. You want me to be a leader here. Continue the Sardina that you have been able to achieve in your life for our family.แต่ฝันของฉันตอนนี้มันก็ได้เปลี่ยนไปอีกครั้งเมื่อได้พบพ่อจอมเปลี่ยนไปยังไงหรอครับฉันยอมรับราชการอยู่ที่นี่ต่อก็ได้แค่มีพ่อจอมอยู่ข้างฉันฝันของฉันมันอาจจะเล็กลงBut will he? But will he stay when you're married? In the shadows. You are asking a lot, you know. You're asking him to be in the closet. I know that that's the only way to live in this time, but.He's not really used to that. ฉันพ่อจอมยังไงล่ะAt least I don't think he's used to that. I think he was openly gay. ฉันอยากให้พี่เป็นของขวัญน่ะเรื่องในโอกาสอะไรล่ะครับก็วันมั่นของพี่กับพี่บุตรคุณเล็กคุณใหญ่สั่งไว้ให้พูดเรื่องนี้กับนายจอมจำไม่ได้แล้วค่ะไม่มีอะไรหรอกนะมึงคุณเล็กแกก็พูดไปตามภาษาเด็กไม่มีอะไรหรอกเรื่องจริงใช่ไหมครับHis dad is forcing him.จอมพ่อจอมจะไปไหนเดี๋ยวคุณเล็กรอปลิกตรงนี้นะคะอย่าไปไหนนะคะไอ้จอมมึงรอกูก่อนไอ้จอมโอ้ยคุณใหญ่เขาอยู่ไหนเนี่ยป้าคุณใหญ่
โดนคุณท่านสั่งให้ไปเตรียมงานมั่นที่เรือนใหญ่เนี่ยทำไมอ่ะทำไมถึงเป็นแบบนี้อีกแล้วอ่ะทำไมผมต้องเจอเรื่องแบบนี้อีกแล้วอ่ะเองหมายความว่ายังไงไอ้จอมที่ว่าต้องเจอเรื่องแบบนี้อีกแล้วไม่ว่าผมจะไปอยู่ที่ไหนอ่ะเรื่องของผมมันก็ลงเอยแบบนี้ตลอดเลยอ่ะผมไม่เข้าใจอ่ะผมเหนื่อยแล้วอ่ะป้าปิ๊กผมทำอะไรเนาะYeah, that's what I thought. He can't take that. And I know Yai doesn't know his history, but he can't do it. He can't be... ฉันอยากให้แกค่อยๆตัดสัมพันธ์กับเจ้าใหญ่มันได้ไหมจอมฉันรู้ว่าแกอาจจะคิดว่าฉันเนี่ยใจไม้ไส้ระกำตามคำบอกเล่าของเจ้าใหญ่ Well, you kind of are.ฉันเพียงแค่อยากเห็นลูกชายฉันมีชีวิตที่ปกติ But that doesn't it doesn't work that มีลูกหลานต่อยอดสืบสกุลจอมแกรู้ใช่ไหมว่าแกนี่เป็นจุดอ่อนของเจ้าใหญ่ในอนาคตพวกแกอาจจะเกลียดฉันในวันนี้แต่เมื่อเวลาผ่านไปแกจะเข้าใจชีวิตและคำที่ฉันขอมากขึ้น No.ฉันยอมให้แกเกลียดฉัน They will despise you. แต่ฉันจะไม่ยอมเห็นชีวิตของลูกฉันพังไปต่อหน้าต่อตา But I mean he has a point. Society. ฉันฝากเลยนะ Yes, Thailand was a little bit more open here than later on, but you know Western influences and stuff like that. So.ผมจัดของไว้ให้เรียบร้อยแล้วนะครับขอตัวก่อนนะครับเดี๋ยวสิพ่อจอมคุณใหญ่ต้องรีบพักผ่อนนะครับเพราะพรุ่งนี้เป็นวันมั่นหมายของคุณใหญ่กับคุณบุษบงนะครับแต่ฉันไม่ได้รักบุษบงฉันรักพ่อจอมนะผมรู้Yeah, at least you know it's about circumstances this time and not, you know, a choice. แต่สิ่งที่ได้ผมทำให้คุณใหญ่ได้ในตอนนี้ก็คือการยินดีกับคนที่ผมรักพ่อไม่พูดคำนั้นออกมาได้ไหมอ
คุณยายผมว่ามันถึงเวลาที่เราสองคนต้องยอมรับความจริงแล้วนะครับคุณยายมั่นหมายว่าคุณบุษบงไปเสียเถอะนะครับผมรอได้ฉันทนไม่ได้หรอกนะพ่อจอมให้ฉันไปกินอยู่กับคนที่ฉันไม่รักฉันทำไม่ได้หรอกไอ้เรื่องแบบนั้นน่ะSo what do you want to do? What is your suggestion? Make a scene tomorrow or what? You don't think they will punish Yom? What is your, you know, what do you want? เรื่องบางเรื่องมันต้องใช้เวลาในการเปลี่ยนแปลงนะครับคุณยายเป็นคนบอกผมเองไม่ใช่เหรอแล้วบังเอิญว่าเรื่องนั้นมันดันรวมเรื่องของเราเข้าไปด้วยคุณยายอย่าเชื่อผมนะครับเก็บเรื่องราวของเราสองคนไว้เป็นความทรงจำดีๆดีกว่าเนาะวันไหนที่คุณยายหัวคิดถึงมันขึ้นมาก็ขอให้คุณยายรู้ไว้ด้วยนะครับว่าตัวผมเองก็กำลังต่อสู้กับความคิดถึงของตัวเองเหมือนกันHalf of the episode was cute. This is heartbreaking. คุณพระครับเรื่องเป็นไปตามที่คุณพระได้คาดการเอาไว้เรียบร้อยแล้วครับดีแล้วล่ะฉันจะได้เบาใจสักทีขอบใจมากนะนายจันที่ได้ช่วยเหลือฉันมาในเรื่องนี้ตลอดด้วยความยินดีครับคุณพระคุณพระครับแต่คุณพระคิดดีแล้วกับเรื่องนี้จริงหรือครับแกไปพักเถอะประเดี๋ยวพรุ่งนี้เช้ารุ่งแกคงจะต้องมีอะไรทำอีกมากเลย
งั้นผมขอลาก่อนนะครับคุณพระใช่เรากับกิ่งทองใบหยกเลยนี่ค่ะพี่ใหญ่กินสักหน่อยเถอะนะคะจะได้มีแรงสู้ต่อน่าเอ็นดูมากคุณพ่อเพิ่งมั่นกันก็ดูแลกันเสียแล้วอย่าอิจฉาเข้าไปเลยโรเบิร์ตลูกสาวพ่อก็ไม่แพ้หนูบุษบงหรอกนะใช่ไหมเรื่องพึ่งดูแลผมดีที่สุดอยู่แล้วครับมีอะไรหรือเปล่าเหตุใดยังหยุดเล่นซะล่ะขอโทษที่ขัดจังหวะทุกคนนะครับผมจอมนะครับทนายหน้าหอคนสนิทของคุณใหญ่เนื่องในวันนี้เป็นวันมงคลของเจ้านายที่ผมรักผมเลยได้ตัดเตรียมการแสดงหนึ่งไว้เพื่อจะมอบเป็นของขวัญให้กับเขาครับ So was this the father's I feel like the father might have planned this We might have judged the father too harshlyOkay, so that was I Feel You Linger in there, episode 9. I still love this show, even if it took me like 3 months, 2 months to watch this episode. I do really enjoy it when I sit down and watch it. It is beautifully cinematography in it. I do believe I kind of have to read the books afterwards because I know there were talks about the season 2 when this was airing, but...From my understanding, that's never going to happen because of, you know, politics and people switching management and stuff like that. So, yeah, we're probably never going to see a season 2 of this. But from my understanding, this part of the story is actually, you know, there is a 3-part storyline with a lot of time traveling back and forth and here and there. And so...And from my understanding, this is just one part of that story. So, yeah, I feel like we still got so much to dig into that I really... I want to read the books. I'm going to read the books after this or the book. I don't know if it's 1 or 2 or 3 or 4. I don't know if I can find them in something better than, you know, auto-translated with Google Translate.Put on Wattpad because I want someone that is Thai speaking that's actually translated it because I feel like it's probably a pretty amazing book because it's a pretty amazing TV series so yeah my question is now is did the I feel like the father planned something like he's sick and tired of being stuckbetween a rock and a hard place, you know, there's talk about something that happened way back, both with the Kung Yai's family, but also with Robert, and that they had to overcome something, and they kind of formed this alliance to do it. But I feel like the father feels like, I don't know, I feel like the father might feel like he's, you know, he went from one devil to another, and now he's trying to get out.And he sees a chance here, but he's gonna pretend he doesn't know anything about it. But I have a feeling he might be the mastermind behind whatever shit's gonna happen next episode to break up this engagement. Like there were more to that conversation with Yom than we got to see.
I feel like that's what's happening. Please don't spoil it for me. I don't know when I'm getting around to watch episode 10 and 11. So please don't spoil it in the comments for me. But yeah, I feel like that's probably what's going to happen. So that's going to be interesting. So interesting. Anyway, adore this show. It's beautiful. It has like a lot of dark themes that I think they could go even deeper into, the psychological effect of being a woman in this era and stuff like that. But, you know, that's not the main focus of the series. But I feel like if they're going to show, because from my understanding, that storyline is not part of the book. That is something they added in to make it part Giel, which, okay, awesome. Thank you for that. But, you know, they could have dug even deeper in it. But then again, I always say this, as long as we get something on screen, it's better than being invisible. That's how it starts. We get something and then we complain about it's not great. We need it to be great. Please do X, Y, and Z. And then we start to get better representation in media. But at least it's not invisible, you know? At least they're putting it in there because they felt like we need to make it Giel too. You know? Representation, representation. And at least it's something. But yeah, that was it. I will talk to you next time. Bye!